ดอกก็เป็น คือบ่เป็นก็บ่เป็นแท้ ออกมากินปีละครั้ง ดองคั้นไว้ ใส่ตู้เย็นยามหน้าหนาวทุกคน เอามากิน คั้นส้ม ที่นี่ส่วนมากจะเอาไปเฮ็ดบักหลังทุกคน อยู่ฝรั่งเนาะ เฮ็ดอาหารของไทยเฮา คั้นส้มไว้ ผู้เดียวเฮาบ่ได้กินหลายปานนั้นดอกจ้าทุกคน ฝรั่งมันบ่กินนำจ้า เพิ่นกินอยู่บักใส่อันชีสใส่หยังซี้ ผัดจ้า เสียแล้ว I want make one Teller ไว้สู้ I Teller หอยเธอ เสียเลยนะเดีย ตาลายทุกคน คันบ่เฮ็ดคลิปวิดีโอเก็บเอา เก็บเอาจ้า อยากให้พี่น้องเบิ่งนำเนาะ จ้า ดอกเทียม แซ่บหวานจ่วยๆ ทุกคนเอ้ย เด็ดเอายาวกว่านี้ก็ได้จ้ะ แต่ว่ามันบางอันก็บ่ทันได้ยาวเนาะทุกคนเนาะ เพราะว่าทางยายหวีมันก็ออกซ้าอยู่นะทุกคน ออกซ้าอยู่ เทียม ยอดอันดอกกระเทียม ประมาณนี้ล่ะ มันกินได้จ้ะทุกคน กินสดก็ได้ แต่ว่ายายหวีเอาความปลอดภัยเนาะ พยงพยาธิ เพราะว่ามันเป็นสนามหญ้าทุกคน สนามหญ้าก็บ่ค่อยมีหมาขี้ใส่ดอกจ้ะ ทั้งนั้น เพราะว่ามันอยู่อันนี้ มันอยู่ติด มันอยู่ข้างใน ไกลพร้อมจ้า เดี๋ยวรอลวกกระเทียมเนาะ เดี๋ยวก็สิลวกดอกอันนี้กินกับป่นปลาทู จ้า ป่นปลาทูนี่ ข้างมันนี่ทุกคน มืดตื้อๆ ทุกคน ว่าบ่เผ็ดนะทุกคน แต่ว่า เผ็ดบักพริกจ้า เผ็ดมากเลย มาจ้าพี่น้อง ดอกกระเทียมจ้า ดอกกระเทียมที่เก็บมาตอนแรกว่าจะผัดพี่น้อง ผัดใส่หมูสามชั้นเผ็ดๆ ว่าซั่น วิก็ลวกกินกับป่นพร้อม อีกซุมหนึ่งจังสิผัด มันหวานหอมดีจ้าทุกคน ดอกมันก็กินได้เด้อ จ้า แซ่บ มีก้านนะทุกคน ก้านกับดอกมัน ผัดใส่ตับก็แซ่บทุกคน หวานหวานทุกคน ดอกกระเทียม แซ่บ ยายวีหุงข้าวไว้เป็นหม้อ ก็สิบ่ได้กินข้าวจ้า กินพริกเย็นเนาะ กินน้ำพริกเย็น เพราะว่าเลิกงานมาทุกคนค่ำแล้ว ทั้งโหลดวิดีโอ ทั้งเบิ่งหมู่นำ ทั้งเฮ็ดวิดีโอ จ้า ขอบคุณทุกไลค์ทุกแชร์นะจ้า ขอบคุณที่เข้ามารับชมรับฟังนะพี่น้อง ผู้ใดมาไลค์ก็ไลค์ให้จ้า ผู้ใดมาบ่ไลค์ก็บ่ไลค์ให้ นอกจากลืมจ้า แซ่บมากเลยทุกคน ผู้ใดมาเบิ่งจบ ยายวีก็ไปเบิ่งจบให้จ้า บ บางคน 35 นาที ยายวีก็เบิ่งให้ เปิดไว้จ้าทุกคน แล้วก็จะมาเม้น เกินชั่วโมง มีช่องหนึ่งนะจ้า ขอบคุณเพิ่นมาเบิ่งนะ เพิ่นอยู่ไทยอยากมาเบิ่งให้เฮา เฮาก็มีน้ำใจไปเบิ่งเพิ่นสินะ แม่นบ่จ้า พี่น้องยูทูบนำกันเนาะ ได้เงินได้คำนำกันแม่นบ่จ้า มันก็บ่ได้หลายดอกทุกคน นอกจากคลิปสิปังอีหลี โอเคจ้า ขอบคุณทุกไลค์ทุกแชร์ด้วยจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า